ลงเวทีมาคิดว่าจะได้กลับบ้านพักผ่อน แต่สุดท้ายต้องได้มารอถ่ายรูปกับบรรดา FC แฟนคลับ ยาวเหยียดปานกิโลให้สำเร็จเสร็จสิ้น น้องธิดาลาวจึงหวนคืนที่พัก สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันเช้ามื้อนี้ ใส่เสื้อโตเก่าโตเดิม เพราะมื้อวานนี้เดินทางฟ้าวเอาเสื้อมาสองโต ยังบ่ทันเปลี่ยนเทื่อ ท่านผู้ชมก็จะฟ้าวท้วงฟ้าวทักกันเด้อเนาะ พบพ้อกันในเช้ามื้อนี้ก็เก็บตกเรื่องราวมื้อวานนี้ เพราะว่าคอนเสิร์ตมื้อวานนี้ก็คือว่ามันเกิดขึ้นกะทันหันเนาะ เดินทางมากะดึกกะดื่น สั่วจะเห็นคลิปข่าวทางพ่อภูศรีวิไลปล่อยออกมา มันก็ดึกแล้ว มื้อวานนี้ก็ทันเฮ็ดอยู่สองคลิป มื้อนี้มาเก็บตกตอนเช้าตื่ม ท่านผู้ชม FC แฟนคลับ ไผจะไปคิดไปฝันว่างานกะทันหันแบบมื้อวานนี้ โดยที่เจ้าภาพเจ้าการเจ้างานก็บ่ได้ประกาศล่วงหน้าจักสี่หน้าห้าวันว่า ธิดาลาวสิมาเด้อ ศิลปินลาวที่โด่งดังอยู่เมืองไทย สิมาขึ้นคอนเสิร์ต คันกรณีว่าประกาศ มีแจ้งการ มีการไปติดโปสเตอร์ ป้ายโฆษณาก่อนล่วงหน้า คนแฮงจะมาหลายกว่านี้ แต่อันนี้นี่นะ ทั้ง FC แฟนคลับ พ่อๆ แม่ๆ ชาวลาวก็ยังบ่ฮู้ว่าน้องธิดาลาวสิมาใดเนาะ บ่ฮู้ล่วงหน้า แต่คันถ้าผู้ใดมางานนี่ ทางโฆษกพิธีกรเขาก็คงจะประกาศอยู่ในงานหั้นแหล้ว ท่านผู้ชม นั่นหมายความว่าแวดวงการหมอลำลาวนี่นะ ก็ถือว่าบ่แตกต่างจากหมอลำไทย เพราะว่าหยัง คะแนนความค่านิยมคำว่าเป็นหมอลำนี่นะ ชาวภาคใต้ภาคกลางนี่นะ ยังเหนียวแน่นคือเก่า ประเพณีนี่ต้องมอบให้ค่าภาคกลางลงไป มันจะแปลกแตกต่างกันก็คือเวทียังบ่ทันได้ใหญ่ ความหรูความหราของเวทียังบ่ทันคือประเทศไทย แต่ข้อยเชื่อว่าอีก 5 ปี 10 ปีข้างหน้า ก็คงจะคือกันนั่นแหละ มันมีการพัฒนาจากน้อยไปหาหลาย ท่านผู้ชม FC แฟนคลับ มื้อคืนนี้น้องธิดาลาวอาจจะบ่ได้แสดงความสามารถเต็มที่ น้องบ่ได้แสดงความสามารถแบบเต็มที่เต็มพิกัด เพราะว่าเวลามันจำกัด ตอนน้องมาหั้นก็มีศิลปินหลายคนแสดงไปแล้ว แล้วมันดึกแล้ว เขาเจ้าให้น้องฮ้องเพลงประมาณสามเพลงบ่ทุกคน ประมาณสามเพลง ขนาดสามเพลงนี่น้องก็อาจจะได้มาลัยหลายล้านกีบเติบ แล้วพวกเจ้าคิดว่าคันถ้ากรณีว่าน้องมีเวลาหลายคืออยู่เมืองโขง มันจะส่ำใด เพราะว่าพ่อๆ แม่ๆ บางคนนี่นะ ยังบ่ทันลุกเอามาลัยมาให้น้องธิดาลาวด้วยซ้ำไป กำลังนั่งเบิ่งวาดทรง บางคนก็ฮู้จักธิดาลาว บางคนก็ยังบ่ทันฮู้จักธิดาลาวเทื่อ กำลังนั่งศึกษาอยู่ กำลังถามกันอยู่ อีน้อยๆ นี่มันแม่นไผวะ มาแต่ไสวะ นั่นเด้ บางคนก็เห็นคนนี้ไปให้แล้วก็เอาไปให้นำ เพราะว่าฮ้องเพลงม่วน เด็กน้อยเป็นตาน่าสงสารดี เป็นตาฮักตาแพงดี มันเป็นลักษณะแบบนี้เด้ทุกคนเลย ตามที่ข้อยสังเกตเบิ่งมื้อวานนี่ คันว่ามีเวลาให้น้องจัก 10 เพลง ข้อยเชื่อว่าเกือบหมดทั้งงาน คนที่เข้าร่วมเวทีนั้น คงจะลุกขึ้นมาเอามาลัยไปให้ธิดาลาวหมดซุคนแน่นอน แล้วมันสิส่ำใด ซื้อเข่ง ซื้อเข่งอันใส่กะต่าขี้เหื่อน่ะ ซื้อเข่งใส่ขี้เหื่อ เอาไม้ไผ่สาน เต็ม คันว่าแบบนั้นเต็มแน่นอน ขนาดเวลาสั้นๆ คนยังแย่งกันญาดกันเอามาลัยไปให้น้องธิดาลาว อีบกันเขาเบียดกันเข้าไป ปานอยู่เมืองโขง เว้าแล้วก็สิหาว่าเจบ่าวลาวขี้ฝอย ให้ไปชมคลิปนี้ให้เห็นกับตาได้ฟังกับหู ว่ามันแม่นแท้บ่ ทุกคนเอ้ย เนาะ หลังจากลงเวทีมาก็คือกัน ต่อแถวกันเป็นกลุ่มเป็นก้อน ทั้งแม่เล็กเด็กแดง ทั้งผู้น้อย ทั้งผู้ใหญ่ บางคนปีนกำแพงวัด เพื่อจะเห็นธิดาลาวโตเป็นๆ น้องนบทุกคนที่เข้ามาถ่ายรูปนำน้อง ที่เข้ามาถ่ายคลิปนำธิดาลาว ไปเบิ่งความดังความปังหลังจากลงเวที ไปชมพร้อมๆ กันเลย ส่งท้าย กับศิลปินประจำทีมงานลูกหลาน โดยเฉพาะแล้วก็สิเป็นทั้งนางเอกประจำทีมงาน ก็คือทั้งนางเอกจินตนา มาลาไพ และก็นางเอกอรดี ศรีสุข พร้อมด้วยน้องเพลงน้อย สามศิลปินส่งท้าย เน็ตไม่ค่อยดีครับ เข้าสู่รอบเลือกต่อก่อนเนาะ เน็ตไม่ค่อยเสถียรเท่าไหร่ เริ่มแรกแค่หมานสมน้ำหน้า อดสาฟังเด้อพี่น้องเอ้ย จักสิเฮ็ดจั่งใด เน็ตมันมีส่ำนี้ครับ นางเอกประจำทีมงานลูกหลานเนี่ยพี่น้องเชิญบัดนี้ เสียดายเด้พะนะ คือไปไวมาไวแท้ ว่าเมื่อกี้จรวดมากพี่น้อง ปานกุจีอะสำหรับเรา มันไปไวมาไวแนวใดกุจีนี่ ตอนนี้พี่น้องเอฟซีเพิ่นมาถ่ายรูปนำน้องธิดาดาว ทุกคนเห็นแล้วบ่ เด็กน้อยอายุ 4-5 ปีขึ้นไป รวมฮอดผู้เฒ่า 40-50 ปี มีอีนายหนึ่งใส่เสื้อสีเขียวใบตอง ใบกล้วยตานี ยกโป้ให้ธิดาลาวนี่ไดเนี่ย นี่ ยกโป้ให้แนวนี้เลยนะทุกคนนะ โย เกินคาดหมาย ผู้ที่ภูมิใจที่สุดคือพ่อภูมิแม่เพิ่ง ยิ้มต้วยต้วย ข้อยว่าแล้ว คันผู้ใดไปกราบพระธาตุโพน ก็คือจะโชคจะหมาน จะประสบผลสำเร็จ และข้อยเคยเว้าก่อนล่วงหน้าหั้นแล้ว คันถ้าอยู่ทางฝั่งไทย มันสู้คนอื่นยาก กระแสเฮายังบ่ทันดังพอ พากันมาหากินอยู่ทางฝั่งลาวสากล ให้กระแสมันโด่งดังกว่านี้ก่อน พอจะแทรกซ้อนพื้นที่โซเชียลอยู่ทางฝั่งไทย แล้วก็จึงข้ามไปข้ามมา มันก็บ่เสียหายอีหยังเด้ ทุกคนเนาะ เอฟซี แฟนคลับ อันนี้คือเรื่องราวมหัศจรรย์ที่มันเกิดขึ้นกับชีวิตน้องธิดาลาว ฝากพ่อๆ แม่ๆ ทั้งลาวและไทย อยู่ใกล้อยู่ไกล ถึงสหรัฐอเมริกา แคนาดา ก็ฝากทุกคนคอมเมนต์มาให้กำลังใจกัน บ่ว่าจะเป็นให้กำลังใจเจบ่าวลาว ให้กำลังใจน้องธิดาลาว ก็คอมเมนต์มาแลกเปลี่ยนบทเรียนนำกันได้ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี